কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিনর আরশে আজিমর ছায়া ছাড়া আর হনো ছায়া ন থাইবো। এডে ছায়া দিবো দে হারে? ওই যুবক যার যৌবন হাল্লান এবাদতর মইধ্যে হাডাইয়ে, এইল্লা যুবক অলরে কিয়ামতর ময়দানত আল্লায় আরশে আজিমর নিচে ছায়া দান গরিবো। সুবহানাল্লাহ। তইলে ফোয়াহাল যারগই দে ন বুঝানিত, যৌবনকাল যারগই দে বুঝিয়েরও ন গরানিত, বুড়াহালে বুঝত আইলেও বলে ফরাই ন ফারের দে, গরি ন ফারের। এদ্দুরত মইধ্যে হায়াত যারগই দে। এতাল্লাই মানুষ অলর বেশি মূল্যবান টাইম অইয়্যে দে যৌবনকালর টাইম ইয়ান। ইয়ানর মইধ্যে গর, ইয়ানর মইধ্যে নমাজ ফরিল, ইয়ানর মইধ্যে তাহাজ্জুদ ফর। এই যৌবনকাল ইবার মইধ্যে নিয়মিত কোরআনে মজিদর তেলাওয়াত গর। যদি যৌবনকালে এবাদত গরিয়ন দয়, এই যৌবনকাল ইয়ান যদি এবাদতত হাডাইয়ন দয়, বৃদ্ধাবস্থাত তাহাজ্জুদ ফরি ন ফাইল্লেও যৌবনকালে যেহেতু ফরিগিয়ন, আল্লায় অনরে বরাবর সওয়াব দান গরিবো। সুবহানাল্লাহ।